80萬？我們家怎麼可能有那麼多錢呢？ 徛好啦！ 阿K。 徛好啦你！ K。下次來還是要點。 哎呀，啊，全部坐出來吼，等下來食宵夜哈。 哦！ 幹！你啊！ 快叫救護車！救護車！媽媽！媽媽！救護車！ 阿媽！ 哎，媽媽，你們怎樣？ 阿媽！阿媽！